수리남 마야가 조봉행은 원래 뭐하던 사람이었을까요? 원래 선원으로 남미를 오가며 수리남을 잘 알던 사람이었죠. 한국의 사기 행각으로 그는 남미 수리남으로의 도망을 택합니다. 드라마와 달리 사실은 조봉행이 교민 대상으로 생선 장사를 했죠. 생선 장사는 돈이 되지 않았고 조봉행은 마약에 손을 대기 시작합니다. 마약으로 번 돈으로 현지 인맥을 만들며 수리남의 한국 여행객 명단을 손쉽게 입수합니다. 그리하여 그 여행객들을 마약 운반범 즉 지객꾼으로 이용하죠. 전도연 주연의 영화로도 소개된 적이 있어요. 그렇게 엄청난 돈을 벌어들이며 마약왕으로 불리게 됩니다. 조봉행을 잡기 위해 미국과 한국의 협동작전에도 범죄자 인도 조약이 체결되지 않은 수리남과 돈으로 매수된 고위 공무원들 덕에 조봉행은 잡히지 않았어요. 그럼 조봉행은 어떻게 잡혔을까요?